ఏమైందబ్బా బ్రేక్ పట్టలేదు? గుడ్ ఈవినింగ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఇస్ కుమార్ వాచింగ్ స్లామ్. సో మన బైక్ సర్వీసింగ్ అయితే హైదరాబాద్ వెళ్తున్నాం. యాక్చువల్లీ మనం ఎర్లీగా అయితే బయలుదేరేది ఉండే. నేను ఫస్ట్ టైం మా బుజ్జి తల్లిని వేసుకుని వెళ్తున్నా థండర్స్టార్మ్ని హైదరాబాద్కి. సో రీసెంట్లీ 3 months బ్యాక్ ఏమో తీసుకున్నా, బట్ సర్వీసింగ్ చేయడానికి టైం అయితే దొరకట్లేదు. సో ఇప్పుడు 2-3 ఉంది, సర్వీసింగ్ ఒకటేసారి అయిపోగొట్టచ్చు అని హైదరాబాద్ అయితే వెళ్తున్నా. యాక్చువల్ అయితే హైదరాబాద్ ప్లాన్ కాదు, మామూలుగా మంది అయితే బెంగళూరు ఉండే. మనం అంత దూరం అంటే బండి సర్వీసింగ్ టైం వచ్చేసింది. సో 2 ఒకసారి కవర్ చేయాలని చెప్పి నేను హైదరాబాద్ అయితే ప్లాన్ చేసిన. సో యాక్చువల్లీ నాకు బాగా ఇది ఒక్కోసారి ఒక్కో రకంగా చూపిస్తుంది. ఇది మైలేజ్ చూడండి 440 చూపిస్తుంది కదా, 440 చూపిస్తుంది. మీకు చూపిస్తుందో లేదో తెలియదు, కానీ ఉన్న ఫ్యూల్ తోటి అంత దూరం అయితే వెళ్ళొచ్చు. యాక్చువల్గా 33 మైలేజ్ చూపిస్తుంది. ఇది మామూలుగా నాకు చూపించే రెగ్యులర్ 444 వచ్చింది. ఇప్పుడు నాకు తెలిసి రెగ్యులర్గా నేను చూసేది అయితే 22-25+ అంతే, 25 అంతే మీకు మ్యాక్సిమం నేను చూసింది అయితే. ఇప్పుడు చూసేసరికి ఫుల్ ట్యాంక్ చూపించని చెప్పి ఇది ఏదో అన్నట్టుంది. మధ్యలో చాలా మాట్లాడతారు అన్నట్టు, దీనికి ఫుల్ ట్యాంక్ చూపిస్తే ఏదేదో మాట్లాడుతున్నట్టుంది. ఇది చాలా రోజుల తర్వాత అయితే చిన్న బైక్ ట్రిప్ లాగా వెళ్తున్నా నేను. మోస్ట్లీ ఒక 6 months 7 months అవుతుండొచ్చు. లాస్ట్ డిసెంబర్లో 7 months అయింది, 9 months పైన ఉంది. లాస్ట్ డిసెంబర్లో బెంగళూరు అయితే వెళ్ళిన, అది స్కూటీ మీద బై రోడ్డు. ఆ తర్వాత ఇంకెక్కడికి వెళ్ళలేదు. సో ఫ్రెండ్స్ తోటే అప్పుడు మనకు అంతగా తెలియదు అనమాట మోటో బ్లాగ్స్ ఇవన్నీ. 5 అయింది మ్యాక్సిమం. నేను అక్కడికి వెళ్ళేసరికి ఒక 10 అవ్వచ్చు. మోస్ట్లీ నేను 50-60 అయితే క్రూజ్ చేసుకుంటూ వెళ్తాను, ఎక్కువ అయితే క్రూజ్ చేయను. ఎందుకంటే నాకు వెహికల్ ఇంకా ఏం అలవాటు కాలేదు. సో రీసెంట్గానే నేను 1000 kilometers కూడా ఇంకా ఏమీ హ్యాండిల్ చేయలేదు నేను. సో దీన్ని వన్స్ రైడ్ అయిపోయిన తర్వాత మనం దీని కథ ఎందుకు తెలుస్తాం. యాక్చువల్లీ సర్వీసింగ్ కూడా ఉంటుంది కాబట్టి మనం తర్వాత వచ్చేటప్పుడు దీన్ని దుమ్ము లేపుకుంటూ వస్తాం. కొంచెం లేట్గా స్టార్ట్ చేసినాం కాబట్టి వెళ్ళిపోదాం. ఇక్కడ ఫ్రీ స్టైల్ బాగా చేస్తారనమాట, ఫుల్ అంటే ఫుల్ ఉంటుంది. చూడండి మస్తు అంటే మస్తు ఉంటుంది వ్యూ అయితే. నాన్ స్టాప్ 250 అంటే కొట్టడం తెలియదు, కానీ మ్యాక్సిమం 150 అయితే ట్రై చేస్తాను. యాక్చువల్లీ మా బ్లూ స్టోన్ గార్డ్ మీద అయితే 150 kilometers ఈజీగా హ్యాండిల్ చేస్తా. ఏమంటే వాడు కొంచెం అలవాటు కాబట్టి రైడ్ చేయడానికి కొంచెం కంఫర్ట్. మోస్ట్లీ మేము 5 hours చూపిస్తుందంటే మనము 5-6 hours పడుతుంది అనమాట. సో మనం అక్కడక్కడ ఆగి తీసుకెళ్ళడానికి. పోతేలు గింజ జింక్ చక్క డాన్స్ బాగా వేస్తుంది. ఇది సస్పెన్షన్స్ బాగున్నాయి. ఫస్ట్ టైం నేను బార్డర్ క్రాస్ చేపిస్తున్నా. నేను యాక్చువల్లీ అంటే మా బ్లూ స్టోన్ కానీ అయితే మస్తు సార్లు దాటించిన. వాడైతే మనకి ఇంకా వేరే లెవెల్. ఇంకా వాడిని ఎట్లా అంటే అట్లా వెళ్ళిపోతుంటాను అనమాట. నాకు ఈ వెహికల్ మీద ఉన్నా కూడా నాకు పెద్దగా ఏమనుకోదు, కానీ వాడి మీద వెళ్తుంటే ఆ థ్రిల్, ఆ కిక్ అది వేరే లెవెల్ అంతే. నాకు ఈ వెహికల్ అంటే చాలా బాగా ఇష్టం. బట్ కాకపోతే మనము దుమ్ములు ఎత్తాం అనమాట, మనకు కొంచెం ఖర్చులు ఎక్కువ. సో అందుకు మనం వెహికల్ అయితే పర్చేస్ చేసినాం.
వాటర్ వచ్చినప్పుడు ఉంటుంది ఇక్కడ మొత్తం వర్షం లాగా వస్తుంటుంది. ఫుల్ రెయిన్బో అవన్నీ వస్తుంటాయి అనమాట. ఇక్కడ మస్తు ఉంటుంది వ్యూ అయితే. డ్యామ్ గేట్లు ఎత్తినప్పుడు అయితే బాగుంటుంది. మా వాడు రికార్డు కాకుండా ఉండాలా, మస్తు కామెంట్ ఉంటుంది నాకు. ఇప్పుడే మనం అమరాబాద్ టైగర్ రిజర్వ్లోకి వచ్చేసినాము. దీని నుంచి నాన్ స్టాప్ వెళ్ళిపోవాలి. ఇప్పుడే కొంచెం అక్కడ డిలే అయింది, కొంచెం వేరే ఫ్రెండ్ కానీ కలిసి కొంచెం లేట్ అయింది. సో ఇక్కడ నుంచి అయితే నాన్ స్టాప్ వెళ్ళిపోవాలి. 4th లేసి 40లో పోతున్నాను. ఈ నుంచి రోడ్ అయితే మస్తు ఉంటుంది, బాగుంటుంది అనమాట. ఎవ్వలేడు, ఎంత ప్రశాంతంగా ఉందో. చాలా అంటే చాలా ప్రశాంతంగా ఉంది. నాకైతే చాలా బాగా అనిపిస్తుంది. ఎంత పీస్ఫుల్గా రైడ్ చేయడం అంటే చాలా నాకు బాగా ఇష్టం. ఒంటరిగా ఇట్లా వెళ్ళిపోవాలా ఎక్కడికన్నా కానీ చాలా బాగుంటుంది, నాకు బాగా ఇష్టం. ఎందుకన్నా ఫస్ట్ టోల్గేట్ నిన్ను వేరే స్టేట్లో ఫస్ట్ టోల్గేట్ దాటిస్తున్నా. ఇలాంటి టోల్గేట్లు ఎన్నో దాటాలని కోరుకుంటున్నా. Successfully completed first toll plaza. Jiraba. మా బ్లూ స్టోన్ అని దాటించేటప్పుడు కూడా ఫస్ట్ ఇదే చెప్పిన. ఫస్ట్ టైం నేను టోల్గేట్ దాటిస్తున్నా తెలంగాణది. ఇట్లాంటి ఎన్నో దాటాలని చెప్పేవాడికి. వాడు మామూలుగా దాటలేదు, కర్ణాటక కూడా దాటిండేవాడు ఒకసారి. దీని మీద కాబట్టి కొంచెం చూసుకొని వెళ్తున్నా, కానీ మా ఓడికి కొన్ని ఉంటే అర్పిస్తుంటే ఇప్పటికి వెళ్ళిపోతుంటే నాకు తెలుసు మ్యాక్సిమం. వచ్చేసి ఇది
రోడ్ కొంచెం స్లోగానే వెళ్తాం. ఒక్క బస్సు కానీ అసలు స్ట్రెచ్ అయ్యి ఇప్పుడు దాకా సెగలేదన్నమాట కింద ఇంజన్ది. మామూలుగా అయితే మొత్తం చల్లగా ఉంది, బయట కొంచెం చలిగా ఉంది కాబట్టి సెగ అనిపించలే. సిటీలోకి వచ్చేసరికి మొత్తం సెగ కంపి అమ్మ. ఇక్కడ నుంచి మన బ్రేక్లు అయితే పడ్డం ఆగిపోయినాయి అనమాట. ఎయిర్ లాక్ ఏదో అయిందన్నారు అక్కడ షోరూమ్లో అడిగితే. అక్కడ నుంచి కడతల నుంచి నాన్ స్టాప్ కొట్టుకుంటూ వచ్చేసరికి మనకి ఇక్కడ బ్రేక్ అనేది హ్యాండ్ ఇచ్చింది. సో మనకు చాలా ప్రాబ్లం అయిపోయింది. ఓన్లీ ఫ్రంట్ బ్రేక్ యూజ్ చేసుకొని
మా ఫ్రెండ్ దగ్గరికి వెళ్ళాల్సి వచ్చింది. ఏమైందబ్బా బ్రేక్ పట్టం లేదు? రవి, హలో, హలో రవి, అరే హలో, చెప్తా. అబ్బా అరే బయటకు వస్తావారా? ఎడబెట్ట ఉంటావు బండి. దాంట్లోనా ఆడ పెడదానా? పట్టదురా దాంట్లో. అరే సరే లాగిస్తా. భరత్ బాయ్రా. నావిగేషన్ ఒకటి బాగా చూపిస్తా కానీ ఒక్కోసారి దానికి రిమ్మలు వేస్తుంది, అంటే పిచ్చి పిచ్చి. నైట్ మా ఫ్రెండ్ గారు రూమ్ దగ్గరనే 3 సార్లు తిప్పింది, టర్న్ లెఫ్ట్ టర్న్ రైట్ అని. నైట్ అయితే బ్రేక్ సరిగా పడలేదు అసలు, నైట్ ఈ మాత్రం లేదు, అంటే నాన్ స్టాప్ కొట్టుకుంటూ వచ్చినందుకు మేము ఇది బ్రేక్ సరిగా పడలేదు.
ఇక్కడ నుంచి జావా సర్వీస్ సెంటర్కి రూట్ అయితే తెలియదు అనమాట నాకు. సో మా ఫ్రెండ్ గారిని కాల్ చేస్తే ఇక్కడ ముందరే సంగీత వైన్స్ అనేది ఏదో ఉంటుందంట, దాని ఆపోజిట్లోనే సర్వీస్ సెంటర్ ఉంటుంది అన్నారు. నేను తెలియక ముందు దాటేసా, ఒక అతన్ని అడిగా అనమాట. ఈ వైన్స్ తెలుసు కానీ సర్వీస్ సెంటర్ తెలియదంట. అది చూడండి మీరు కూడా. ఎగ్జాక్ట్ దీని ఆపోజిట్లోనే సర్వీస్ సెంటర్ అనమాట. ఇది షోరూమ్. బై జావా షోరూమ్, జావా షోరూమ్, జావా షోరూమ్, జావా షోరూమ్, షోరూమ్ షోరూమ్ జావాకా కిందికి ఉంటుందా? సంగీత వైన్స్ అంటే ఎటు సైడు? వెనక్కేనా? అవతల సైడ్ ఉంటుందా? అవతల సైడ్ ఉంటుందా? ఇటు వెళ్ళిపో. క్యామ్లో పెట్టిన మెమరీ కార్డ్ అయితే ఫుల్ అయిపోయింది, అందుకు రికార్డ్ కాలేదు ఏది.